완전 재빈이 천재라고 불리겠다, 야. 기완아, 후회하게 해줄게, 그만. 뭘 후회해, 후회하게. 2회 20입니다. 주요 문장들 배우셨고요. 됐습니까? 네. 오케이. 그래서, 준비되면 말해주세요. 됐습니까? 해봤죠? 네. 잠깐만요. 오케이. It is spring. 프렌드? 아. 프렌드? 오케이. It is spring. 오케이. 자, 그러면 spring. 이게 봄이에요. 라는 뜻이죠. spring. 이란 대답 듣고 싶으면 뭐라고 물어보면 될까요? How's the weather is it? How's the weather? 웨더의 뜻은? 웨더요? 응. 웨더였어. 날씨. 응. 그리고 뭐 이런 건 없을 것 같고요. 여기에 비동사가 막 한 문장에 막 두 번, 세 번 나와. 왜 이러냐? 헤이, 네가 하고 싶었던 건 이건 것 같고요. 아, 아니에요. 너 엄마. How is the weather? 얘 뜻은 뭐예요? 아, 하나 틀렸. 날씨가 어떤지 묻는 거. 날씨가 어떻니? 그랬더니 봄이야? 이럽니까? 아니요. How's the season? How is the season? 그래요? 무슨 계절인지 물어보면 돼요. 무슨 계절이니? 아, 봄이야. 이러면 될 것 같은데요? 네. 무슨 색? What color? 오케이. 무슨 책? What book? 오케이. 무슨 계절? What season? 오케이. 무슨 계절이니? What season is it? 알겠니? 어, 정신 차려. 이거 한 적 있어, 없어? 있어요. 그러니까 계절 묻고 답하겠네요. 뭐라고 물어봤더니? What? Season is it? What season is it? 했더니 is it? What season? 무슨 계절이란 질문에 대한 대답. It is spring. It is spring. 그럼 봄이 아니다 하고 싶으면. It is not spring. 그렇죠. 줄이면 it isn't spring 하면 되고 봄이니라고 묻고 싶으면 is it spring? Is it spring? 한번 물음표로 바꿔주면 되겠죠. Spring. 그러니까 is it spring? Yes, it is spring. Spring. 뭐? 나. 엄마 뭐야? 뭐가 이렇게 아직도 많이 남아 있냐? 다 없애버리고요. 없애졌다. 오케이. 여름이에요. It is summer. It is summer 한번 써볼까요? S-U-M-M-E-R. 오케이. Summer란 대답 듣고 싶으면 뭐라고 물어본다고요? What season is it? What season is it? Is it? It is summer. What season is it? It is summer. 어디갔지? 뭐야? What season is it? It is summer. What season is it? What season is it? What season is it? It is summer. Okay. 얘 왜 이래? 마음에 안 드네. What season is it? It is summer. Okay. 여기요. 계속해서 화장실 갔다 와주세요. It is autumn. It is autumn 한번 써볼까요? 아 이거 외웠죠? A U T A U U U M E M N 이고요. 외웠다며? 실수. Hey, it is autumn 해도 되고 뭐라고 했네요? It is fall. It is fall이라고 해도 다 가을이라고 얘기하는. Fall이 더 쉬운데. Hey, 당연히 더 쉽죠. It is autumn. It is autumn. 오케이. 계속해서 더 이제부터 날씨 얘기하네요. 준비됐나요? It is not hot, but is it windy? 어머, 잠시 나왔어요. 잘했어요. 오. 오케이. 덥지는 않습니다. 덥지는 않습니다. It is not hot. 그러나 but 바람이 불어요. It is windy. 오케이. windy의 뜻은? 바람 분. 오케이. 무슨 시? 어떤 시? 어떤을 어떻다. 바람 부는을 바람 분다 하려면 어떤 시인 windy 앞에 뭐가 필요하다? 에? 비동사요. 뭐 필요한데 it이랑 같이 쓰는 비동사는? it. 여기에 나오는 it은 전부 다가 그것이라고 해석하면 안 돼요. 뜻이 없어요. 예, 뜻이 없어요. 날씨 얘기할 때는 그것이라고 하면 큰일 납니다. 그것은 안 덥다. 오케이. 요거 줄였을 수도 있죠.
it. 그렇죠. It's not hot 할 수도 있죠. 그 다음에 또 요렇게도 줄였을 수 있죠. Isn't. It isn't hot, but it is windy. 얘는 어떻게 했나? It is not hot, but it is windy. 하나도 안 줄였었네요. 됐습니까? 네. 자, 이거 전부 다 날씨 얘기하고 있죠. 네. 그렇죠. 그래서 날씨 묻는 표현 뭐였더라? How is the weather? Is it? How's the weather? Okay, the weather 뜻이 뭡니까? 그 날씨. 이거 안만 길어봤자. It. Okay, 그래서 날씨 물어볼 때 how is it? Is it 이렇게 물어봐요? How is it? How is it? Is it 이렇게 물어봐요? How's the weather? Is it 물어보잖아요. Is it 왜 안 돼? 왜 넣었지? 그러게요. 여기에 is it이 있는데 또 넣고 싶었나 봐요. 아, 맞네. The weather is it이었네. How is it? 그거 어때? How? 그거 네? 어때? 그거 the weather. 그거 어때? 그거요? 그것은 어떻니? How is it? 이게 그것은 어떻니네요. 그거 어떻니? How is it? 그 책 어떻니? How is the book? How is the book? 그 책 어떻니? How is the book? 그 영화 어때? How is the movie? Okay, 그 날씨 어때? How is the weather? 맞네. 이게 진짜 안 틀릴 자신 있어요. 진짜 처음, 이거 처음 하는 거 아닌데요, 그쵸? 아, 네. 네. 게다가 심지어 D레벨에서 했는 건데요. D레벨? D레벨에 1호가 날씨 묻고 답하기였는데요. 맞네. 이제 진짜 몸풀기니까. 아, 오케이, 오케이. 예, 이제 제대로. 오케이. 기대할게요. It is not hot, but it is windy. Not hot, but it is windy. 네, 계속해서 It is not cold, but it is windy. It is not cold, but it is windy. Windy. Okay, 춥지는 않아요. 네? It is not cold. 그러나 but 바람은 부릅니다. It is windy. Okay, it is not cold, but it is windy는 어떤 질문에 대한 대답이라고? 날씨. Okay. How is the weather? Weather. 이거 근데 춥진 않지만 바람 부는 건 언제 날씨인 것 같아? 이거는 바로 그거죠. 가을이죠. 그러면 여기에다가 가을의 날씨 어때를 해볼까? 가을의 날씨 어때냐고요? 지금 이거는 그냥 날씨 어때잖아. 아니죠. 가을의 날씨 어때 하고 싶으면 How is the weather in autumn? In AUTUM N. Okay, 그래서 가을 날씨 어떠니? How is the weather in autumn? How is the weather in autumn? 했더니 It is not cold, but it is windy. Okay, 그래서 가을 날씨 어떠니? 네? How is the weather in autumn? How is the weather in autumn? 했더니 대답이 It is not cold, but it is windy. It is not cold, but it is windy. It is not cold, but it is windy. 아, okay. 그래서 My father is fishing. Okay, my father is fishing. Okay, 그래서 요거 fishing이 있단 말은 뭐도 있단 말이야? Fish. Fish도 있단 말이고, fish의 뜻은 물고기. 물고기란 뜻도 있고 낚시하다. Okay. 낚시하다란 뜻도 있는데 지금은 요 녀석은 둘 중에 어느 뜻에다가 ing 붙인 거야? 낚시하다. 오케이. 그러면 하다 씨에 ing 붙이면 씨가 바뀌지? 네. 몇 가지 씨로 바뀔 수 있다? 두 가지요. 뭐 아니면 뭐? 어떤 씨 아니면 이름 씨. 그렇죠. 어떤 씨일 때 fishing의 뜻은? 네? 낚시하는 중이. 그렇죠. 이름 씨일 때 fishing의 뜻은? 낚시하는 것. 지금은 둘 중에 무슨 씨, 무슨 뜻이야? 낚시하는 중이. 그렇죠. 낚시하는 중인 사람 이런 말 할 수 있어요? 네. 그러면 어떤 씨 앞에 뭐 썼으니까? 비동사. 요렇게 합쳐서 is fishing의 뜻은? 낚시하는 중이다. 그렇죠. 오케이. My father는 안만 길어봤자 뭐니까? He. He랑 같이 쓰는 비동사는? Is. 오케이. 그러면 너의 아빠 뭐 하는 중이니 물어봤더니 우리 아버지 낚시하는 중인데 라고 한 거죠 지금. 네?
너의 아빠요? 어, 너의 아버지 뭐 하시고 있니? 그랬더니 어, 우리 아버지 낚시하고 있는 중인데 맞죠? 네. 오케이, 그러면 너의 아버지는 뭐 하는 중이니? 라고 묻고 싶었다면? What? 너의 아버지는 뭐 하는 중이야? 어, 나의 아버지는 낚시하는 중이야. Are your father? What are your father doing? 이렇게. 그렇죠. 이 뜻이 What are your father doing? 이 뜻은 너의. No, what are you? What are you? 왜? 이상한데? 말이죠. 그쵸? 너의 아버지는 안방길로 왔죠. He. 그는 무엇을 하는 중이니 하고 똑같죠. What is he doing? 그렇죠. 그럼 your father 대신에 지금 뭘 써도 상관없다는 얘기야. He. 오케이. 그럼 what are he doing? 이렇게 물어보면 되죠. 아니요. 그러면요? Are is로 바꿔요. Are is로 바꿔줘야 돼. 오케이. 그래서 그는 뭐 하는 중이니? What is he doing? 오케이. 너의 아빠는 뭐 하는 중이니? What is your father doing? 처음 해요 이거. 아 진짜 아니에요. 기억해. 너의 아버지는 뭐 하시는 중이니? What is your father doing? 그랬더니 나의 아버지는 낚시하는 중이다. My father is fishing. 오케이. 그래서 뭐라고 물어봤더니? What is your father doing? What is your father doing? 했더니 My father is fishing. My father is fishing. My father is fishing. 그러니까. Okay. My father is fishing. Okay. 그다음에 계속해서 My father is jogging. My father is jogging. Okay. 뭐라고 물어봤더니 이렇게 대답하는 거예요. What is your father doing? 예, 오늘은 뭐 했어요? 시의 14는 뭐 배우신 건가요? 그것은 어떻니? 인데 그것들은 어떻니? 배웠네요. 그것이 아니고. 그렇죠? 됐습니까? 안녕히 가세요. My father is just... 아, 얘 시험 채점 안 해요? 이거 해야지. 아, 선생님 틀리지 마. 나 어디 깔려고. 틀리지 마. 그래서 틀린 거는... 나는 아직 있는. 나는 내가 뭐 하나 아홉 개 만나면 그래서 틀린 거 두 개. 단어에 아니, 틀린 거... 는 연계 문장에 틀린 거 고쳐오세요. 잘 가. 수고했어요. 자 계속해서 제비. 나는 걸어서 여행 다니는 중이다. I'm hiking. I am hiking. 그러면 이건 어떤 질문에 대한 대답이야? 너는 무엇을 하는 중이니? 영어로 표현하면 What are you doing? What are you doing? 이라고 물어봤죠. 그러니까 오케이. 그래서 뭐라고 물어봤더니 What are you doing? What are you doing? I am hiking. I am hiking. I am hiking. Hiking. 오케이. 그럼 I am swimming. I am swimming. I am swimming. 뭐라고 물어봤더니 이렇게 대답한 거야. What are you doing? What are you doing? I'm swimming. 그러니까 오케이. 수고했습니다. 수기 시험 친 거는 It is spring. It is summer. It is autumn. 얼음 쓰기 시험은 잘 쳐놓고 스펠링 부를 때 왜 틀립니까? It is not hot, but it is windy. It is not cold, but it is windy. My father is fishing. My father is jogging. I am hiking. I am swimming. Perfect. 오케이 쓰기 틀린 거. 미안, 아빠.